নমস্কার বন্ধুরা, শিপ্রা ফুডি ব্লগে তোমাদের সবাইকে স্বাগত জানিয়ে আমি আমার আজকের ভিডিওটা শুরু করলাম। তা আমরা তো উঠেছি ভোর 5টার সময়, উঠে রেডি হয়ে বসে আছি একদম। তা ছাদের থেকে গিয়ে জামা কাপড় নিয়ে আসলাম। এদিকে দেখো অর্জুনারাও রেডি, ঘরে এতক্ষণ সবাই ছিল, সবাই চলে গেল, তারপরে ভিডিওটা শুরু করলাম। এদিকে মাও রেডি হয়ে গেছে, এই যে। তা এখন আমরা কোথায় যাচ্ছি, ট্যুর বাস করে ট্যুরে যাচ্ছি। কোথায় যাব না যাবো, কতটা মজা করবো সবই তোমাদের সাথে কী করবো, শেয়ার করব। আর অবশ্যই ভিডিওটাকে কি করবে, লাইক করে চ্যানেলটাকে সাবস্ক্রাইব করে। হ্যাঁ, তাহলে চলো সবাই মিলে কি করব, এনজয়। এই যে আমরা সবাই রেডি। পূজা তো আগে চলে গেল, ওই যে পূজার চশমা নিয়েছে। कोणार्क श्री मंदिर दर्शन करने के बाद फिर हम लोग आगे बढ़ेगा लिंगन भुवनेश्वर महादेव की मंदिर। भुवनेश्वर महादेव की मंदिर दर्शन करने के बाद দেখো আমরা এই যে ট্যুর বাসে আমরা চলে যাচ্ছি। কোথায় যাব, ট্যুর গাইড তো সব বললো। সমুদ্র দেখা যাচ্ছে। তো দেখো সবাই, আমার মা ওরা আসছেই, তোমরা তো দেখতেই পারছো। ওখানে ওরা এখনো আস্তে আস্তে। আর আমাদের গাইড কাকুটাও খুব ভালো, গাইড কাকুটাও ভালো মতন সব দেখিয়ে দিচ্ছে। চলো তোমাদের আগে দেখাই। দেখো এরা কি করছে, কাকাইকে তো একদম অসাম হিরো লাগছে। কাকাই তাহলে এটা আমরা কোন জায়গায়, এটার নাম চন্দ্রভাগা। হ্যাঁ তিনটা জায়গার মুখ এক জায়গায়। হ্যাঁ, এই যে কাকু তো সামনে আছে, কাকু সব দেখে দে। स्थान है, इसका नाम चंद्रभागा। यहाँ पर भगवान कृष्ण का बेटा शाम्बो ने सूर्य पूजा किया था, जिसके वजह से यहाँ पर हम रुके, 15 मिनट रुकेंगे। चलो, माघ महीना शुक्ल पक्ष सप्तमी को सरस्वती पूजा से एक दिन के बाद यहाँ पर मेला बैठता है। 5-6 लाख लोग आते हैं नहाने के लिए। उस नहाने से जो भी कि नहाते हैं उनका शरीर में कभी भी स्किन डिजीज या चर्म रोग नहीं होता है। शंभो पुराण सूर्य पुराण से लिखा गया। চলো তেতে বলে কাকু কি কি বললো সব সব ভিডিওতে কাকু থাকবে, ডিটেলসে বলে দিবে, আমরা তো জানি না। তো চলো দেখতে পারবে, দেখাচ্ছি। সামনে তো খুব ধামাকা হতে চলো। তো দেখো, দেখলেই যে সমুদ্রের সামনে আসলাম। ওই কাকু তো ডিটেলসে বললোই সব কিছু। সোনামারা সবাই এদিকে দাঁড়িয়ে আছে। তো আমরা এখানে কোণার্ক মন্দিরের সামনে এসে খাওয়ার অর্ডার করে দিলাম আগে হোটেলে। তারপর এখন মন্দির দর্শন করে এসে আবার খাবো। কাকু আছে সামনে, আর গাইড, আমরা তো গাইড সব কিছু বলে দেবে। আমরা তো কিছু চিনি না, সব কিছু বলে দেবে, তোমরা সব। চলো এখন এই গাইডের কাছ থেকে শুনে নেই, কাকুর কাছ থেকে। চলো। তো দেখো এইখানে কত বাজার, আর এইখানে কত সব জায়গায় তোমরা ঠাকুর দেখতে পারবেই। জগন্নাথ এই জিনিসটা সেই ঘরের জন্য, সেই দেখো সেই সুন্দর কাঠের। এই যে দেখো হামল দিস্তা, এটাকে বলে ঢাম্মা। কোণার্ক মন্দির ভিতরে আপনাকে গাইড করবে, বুঝাবে, বুঝলেন। আপনার সঙ্গে থাকবে। আপনি ঘোরার পরে ফটো তুলবে। ফটো কাপড় দাঁড়িয়েছে, ফটো তুলিয়ে আপনি সোজা মন্দির ঘুরে এইদিকে বেরিয়ে আসবে। এই রাস্তা বাইরে, আউট গেট। আচ্ছা, এটা যে বাইরে আসার জন্য নবগ্রহ মন্দির রাস্তা। দিকে যাবে, দিকে আসবে, दिखे से सोजा चले जाए मंदिर के अंदर। हिंदी में, हाँ हिंदी वाले 5 कहाँ गया, 5 भी नहीं है अभी तक। তো দেখো আমরা যাচ্ছি, আর এই যে কাকু তো এখানে আছে। চলো চলো। কত ডাবে দোকান। আর এই যে অর্জুন তো ওর বাবার কোল থেকে নামছেই না। এই যে সোনা কাকা, দেখো একটা চশমা। সোনা কাকা তাকাও এইদিকে, দেখো সোনা কাকে সেই লাগছে, টাটা দিয়ে দাও একটু। এই যে দাদু এইদিকে যাচ্ছে। চলো, এখানে অনেক দোকান দেখতেই থাকছো। এই দেখো কি সুন্দর খেলনার জিনিসগুলো, সোলার লাইটে চলছে। এই যে দাদু আমার শত্রু, শত্রু থাকবেই পিছনে, শত্রু থাকেই। এখানে আমরা ভুল করেছি, এখানে আমাদের হাফ প্যান্ট হাফ জামা পরে আসতে লাগতো, তাই কি রিক? এখানে হাফ জামা হাফ প্যান্ট পরে আসতে লাগতো, সেই গরম। আর এখানে জগন্নাথ তো এখান থেকে নিয়ে যাবই। তোমরা দেখছো সেই সুন্দর সুন্দর জগন্নাথ। মানে পুরীতে তো ভালো মতন, মানে পুরী মন্দির, জগন্নাথের মন্দিরে তো আমরা ভিডিও করতে পারলামই না, তোমরা জানোই, কারণ ওখানে অ্যালাউ নেই। মহাপ্রভু স্থান, ওইখানে প্রাণ আছে, ওই ঠাকুরে প্রাণ প্রতিষ্ঠা হয় 12 বছর পর পর। তো এইখানে এই মন্দিরটায় যাচ্ছি। মন্দিরটা এত সুন্দর, মানে কি বলবো। আজকের ভিডিওটা কিন্তু ট্যুর নিয়েই হচ্ছে, তাই কি মা?
আজকের ভিডিওটা শুধু ট্যুর নিয়েই, অন্য কিছু না। হ্যাঁ চলো, দেখতেই পারছো যে গাইডদের সাথে চলো মা। তো দেখো, এটা কিন্তু জানা ছিল না, এটা সূর্যদেবের বাড়ি। এটা সূর্যদেবের বাড়ি, গাইডগুলো সামনে সামনেই আছে ওরা। তো চলো, তো সূর্যদেবের বাড়িতে ঢুকছি আমরা। দেখো চারিদিকে গার্ডেন কি সুন্দর, দেখো। হ্যাঁ হ্যাঁ হ্যাঁ, সূর্যদেবের বাড়ি। ওই দিকে রাস্তা আছে না? হ্যাঁ ওই দিক দিয়ে যাক। ওই দিকে রাস্তা আছে, ওই দিকে। হ্যাঁ अरे सुनो सुनिए, सब सुनिए। शेर होते हिंदू धर्म का प्रतीक, हाथी होते बौद्ध धर्म का प्रतीक, आदमी होते आर्य सनातन धर्म का प्रतीक। ये तीनों धर्म का प्रतीक होते। ये आदमी, हाथी और शेर। आदमी आर्य सनातन धर्म, बीच में आया बौद्ध, लास्ट में आया हिंदू। इसने किया है आदि शंकराचार्य। आदि शंकराचार्य ने शिवा और शक्ति दोनों को लेकर भक्तिवाद और प्रसार हुआ, तब इसलिए हिंदू धर्म का प्रतीक रखा हुआ शेर। दूसरा बात ये है, शेर होते शक्ति। हो मैडम सुनो, सवाल पूछा जाएगा, आंसर मिलेगा, छोड़ेगा नहीं तो फिर दोबारा घुमाएगा। शेर होते शक्ति का प्रतीक, दुर्गा का सवारी। हाथी होते गजलक्ष्मी यानी दौलत। शक्ति और दौलत होने से आदमी के अंदर घमंड आता, ईगो। घमंड की वजह से आदमी का पतन हो रहा है। मंदिर जाने से पहले आदमी का अंदर शक्ति और दौलत को लेकर जो घमंडी अहंकार, इनको बाहर त्याग करो, अंदर चलो। क्या राजा का नाम होते नरसिंह देव। गंगोवंश राजा नरसिंह देव। मंदिर बनाया 13 सेंचुरी। बनाने में टाइम लगा 12 साल। 1200 कारीगर मंदिर बनाया, लेकिन 1200 कारीगर ने कलश को बैठा नहीं पाया। 12 साल का लड़का ने कलश को बैठाया। अच्छा। जो लड़का ने 1200 कारीगरों को बचाने के लिए उन्हें बलिदान दिया। बलिदान समझते हैं? कमिटेड सुसाइड किया, मतलब मंदिर अपवित्र हो गई, पूजा बंद हो गई। बाद में मंदिर को शुद्धिकरण हुआ, 100 साल 200 साल पूजा चली, इनका बाद ही मंदिर टूटने लगा। अपने आप टूटा नहीं, 4 कारण लेकर टूटा। पहला कारण होता है पोर्तुगाल, जिन्होंने मैग्नेट हटाया। सेकंड होते मुगल, तोड़फाड़ किया। 1626 1848 में तूफान आया, तूफान की वजह से मंदिर टूटा। चौथा कारण होते वास्तु दोष। पानी का कुआं देखो अग्निकोण में है, ये पानी का कुआं अग्निकोण में होना नहीं चाहिए। पानी का कुआं नॉर्थ ईस्ट ईशान कोण पर होना चाहिए। शायद इनकी बुरा असर पड़ा, जिसकी वजह से मंदिर खंडर हुआ। 12 एकड़ जमीन, 4 मंदिर। ये पहला मंदिर का नाम होते नाट्य मंडप। नाट्य मंडप समझते हैं? डांसिंग हॉल। देवदासी नृत्य होने के लिए राजा लोग ने रंग महल बनाया। दीवार पे देखो, नर्तक लोग ने वाद्य यंत्र पकड़े, सब अलग अलग भंगिमा में खड़े हैं। छोटे बड़े जो इधर जो खंबा देख रहा है वो था किचन, रसोई घर। ये था डाइनिंग हॉल। सामने भूमि पूजा और वास्तु पूजा होने के बाद मंदिर शुरू किया। आगे अभी जो मंदिर देखना है वो मंदिर नहीं। हेलो, अटेंशन प्लीज अगेन, कृपया दोबारा ध्यान दीजिए। वो जो मंदिर देख रहा है वो मंदिर नहीं, वो रथ है। ये रथ को 7 घोड़े खींच रहा। ये बाजू में 4 घोड़े, दूसरे बाजू में 3 घोड़े। देखो, 2 घोड़े को सपोर्ट दिया, 2 घोड़े पूरे टूट चुके हैं। ये बाजू में मतलब 4, बाएं बाजू में 3, कुल मिला के 7 घोड़े देने का मतलब 7 कलर 7 डेज, 7 रंग 7 रोज। पहिया दिया 12 जोड़ी, पहला जोड़ी, दूसरा जोड़ी, तीसरा जोड़ी, चौथा जोड़ी, ऐसे 12 जोड़ी। 12 जोड़ा चक्र दिया, 12 महीना 12 राशि। 12 जोड़ी होते कितना? 24 दिन रात मिले 24 घंटे। एक साल में 24 फोर्टनाइट, अमावस्या और पूर्णिमा, इसीलिए 24 पहिया दिया है। लेकिन वैदिक शास्त्र का मुताबिक ये होते सूर्य देव की गायत्री रथ। गायत्री मंत्र का आधार पर रथ को बनाया। गायत्री मंत्र याद है? ओम भूर्भुवः तत्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो यो नः प्रचोदयात्। 24 मंत्र के लिए 24 पहिया। ये चक्र में भगवान विष्णु जी का 10 अवतार। 2 नंबर पाए में अष्टदेवी, 3 नंबर पाए में 8 अप्सरा, चौथा नंबर चक्र होते जीवन चक्र। ये होते कलिंग स्टाइल आर्किटेक्चर इन ओडिशा। आगे बढ़ो। टाइम कितना लगा बनाने? 12 साल। कितना कारीगर थे? 12। कौन सा स्टाइल आर्किटेक्चर? अभी बताया, कलिंग स्टाइल आर्किटेक्चर।
तो देखो मंदिर का दीवार पे देखो ड्रैगन और हाथी। ड्रैगन देखा? कौन सा देश की जानवर? चाइना। बौद्ध धर्म का ज़्यादा प्रभाव था। चाइनीज कारीगर ने शेर को से डिजाइन करके ड्रैगन की रूप दिया, जो होते हिंदू धर्म, जिसे हाथी रखा बुद्ध धर्म। तो मंदिर का दीवार पे नाग और नागिनी मूर्ति बनाया, नाग नागिनी, स्नेक गॉड। वो जो नाग नागिनी होते मनसा देवी पूजा होने के लिए नाग नागिनी मूर्ति मंदिर का दीवार पर बनाया। 10 अवतार, अष्टदेवी, 8 अप्सरा। चौथा नंबर चक्का होते जीवन चक्र। आ जाओ। कमर में दर्द हो गया इसका। कमर पे इतना रास्ता आने के बाद कमर में दर्द हो गया। सुनो, ये चक्र होते जीवन चक्र, लाइफ साइकिल। लाइफ साइकिल मतलब जीवन चक्र। इसमें क्या देखेंगे? एक लेडीज दिन में क्या क्या काम कर रहे हैं। देखो, सुबह होने का टाइम उन्हें अंगड़ाई, आलस थोड़ा। जो मॉर्निंग हो जाता है, सुबह हो जाता है, उन्हें अंगड़ाई, आलस थोड़ा। फिर मदद करने के लिए दासी ले लिया। क्यों? रॉयल फैमिली, इनको दासी चाहिए। दो दासी लिया इनको मदद करने। फिर घोड़े पर जा रहा है अपने ड्यूटी पर। देखा क्या? शाम हो गया, आईना लेके श्रृंगार, मेकअप। ये लेडीज का रूटीन लाइफ दिन भर। बुरा नहीं मानना, रातों में मेल और फीमेल एंजॉय करते हैं, टू नो द क्रिएशन। इसीलिए कामशास्त्र मूर्ति मंदिर का दीवार पर डेकोरेशन किया। आगे बढ़ो। ये देखो घोड़ा, उड़ीसा सरकार की सिंबल है। उड़ीसा गवर्नमेंट का प्रतीक है, सिंबल है। वो कहाँ थे? वो दीवार पर थे, दक्षिणी द्वार। गिरने के बाद डिपार्टमेंट लेके वहीं पे रखा। 1956 तो ये मेन मंदिर टूट चुका है। 100 फीट ज़्यादा था सामने वाला से, तो गिरने के बाद अभी 90 फीट बचा हुआ। सूर्य मूर्ति देखो दीवार पे, देख लिया? ओ दीदी उधर देखो, उदयकाल की ब्रह्मा, दोपहर होते शिवा, शाम को तो विष्णु। बाद में नहीं, हाथ दोनों टूटा है उसी समय का, ग्रेनाइट पत्थर में बना हुआ। उदयकाल होते ब्रह्मा, दोपहर आ जाओ। क्या बोला था? राजा का नाम होता नरसिंह देव, रानी का नाम होते सीता देवी। आदि मूर्ति दोनों टूटा है। ये साइड पे देखो जिराफ और हाथी। जिराफ देखा? कहाँ? जिराफ होते अफ्रीका देश की। अफ्रीका लोगों ने राजा को जिराफ को उपहार किया। उपहार समझते हैं? गिफ्ट। शायद उस जमाने में वाणिज्य था, ट्रेड रिलेशन। ये चक्र 20 रुपया नोट का पीछे था, पुराना 20 रुपया नोट का पीछे ये चक्र का छाप लगा हुआ था। हाँ। अभी 10 रुपया नोट का पीछे है। ये चक्र G20 कॉन्फ्रेंस में शामिल किया गया। ये पत्थर का नाम होता है सेडिमेंट्री। कलेक्शन किया भुवनेश्वर, खंडगिरी, उदयगिरी। कैसे लाया? वुडन बोट, लकड़ी में बना हुआ बोट में फ्लोटिंग कंडीशन करके सारी पत्थर लाया मंदिर बनाने। তো কেউ মন্দির আসতে চাইনি, আমরা তিনজনই আসলাম। বিউটি, আমি, সীমা। হাঁপিয়ে গেলাম উঠতে উঠতে। সুন্দর দেখো কবে তৈরি এইগুলা। তাহলে তোমরা তো শুনতেই পেলে, গাইড সব কিছু বলেই দিল। আসা মানে ভাগ্য লাগে। ভাগ্য লাগে। ওই দেখো আমরা ওই দিক দিয়ে উঠতে উঠতে ঘুরে ঘুরে দিকে আসলাম। জগন্নাথের মন্দিরটাও কিন্তু এই যে এই পাথরগুলো দিয়েই তৈরি। দেখো আমরা ঘুরে ঘুরে এসে এখন খেতে বসেছি হোটেলে। আর বাপরে বাপ, এত গরমের মধ্যে যে অবস্থা ছিল, কিন্তু এসে এসি রুমে এখানে সবার জন্য জন্য একমাত্র ভিআইপি, যারা মানে ভিআইপি বলতে কি সবাই ভিআইপি বাস, মানে ভিআইপি বাস যার এটা। এদিকে যে মা আর ওদিকে বিউটিরা বসে খাওয়া দাওয়ার জন্য অপেক্ষা করছি, কখন খাওয়া আসবে। প্রচন্ড খিদে পেয়ে গেছে, মানে এখন যদি না খেয়ে আর সারাদিন খেতে পারবো। রাত্রি 9টা বেজে যাবে, খাবার চলে আসছে। আমরা যেখানে যাচ্ছি অথচ নিরামিষ খাবারটাই বেশি খাচ্ছি। যে গরম না, এই গরমের মধ্যে মানে বেশি রিচ খাবার খেলে তো সেটা খারাপ হবে, তাই খাচ্ছি। জয় বাবা লিঙ্গরাজের জয়। তো এখন আমরা আসলাম এখন পুরানো লিঙ্গরাজে, গাড়ি থেকে নেমে আবার টোটো করে ধরে আবার এখানটা অটো, আর যে অটো করে আসলাম। এখন ভেতরে এত মোবাইল অ্যালাউ নেই তোমাদের। চলো দেখবো তাও।
বন্ধুরা চেষ্টা করব দেখানোর। চুপ থাকো, এখন বেশি ভিডিও করা যাবে না। এই যে বাইরে একটা স্যাম্পল মূর্তি এটা তৈরি করেছিল, তারপরে এই বড় লিঙ্গরাজ তোমরা দেখতে পাচ্ছ এটা করেছে। তো চলো এখন দেখাবো তোমাদের ভালো মতন। কি ভিড়! তো বন্ধুরা দেখো, ভিতরে তো ক্যামেরা এক ফোঁটা এলাও নেই। তা আমার ছেলের বুদ্ধিমান, জানোই ছেলের টেকনিক আছে। ছেলে টেকনিক দিয়ে কিভাবে ক্যামেরা লুকিয়ে নিয়ে গিয়ে ছেলে একদম ভালো মতন ভিডিও করেছে। এইখানেই ঠাকুরের মন্দির, বাবার মন্দির, বাবা এই ভিতরে সামনে এসে আমাদের দেখা সেই ভালো মতন। তো দেখো লিঙ্গরাজ মন্দির, এখান থেকে বের হলাম। ভেতরে তো মোবাইল এলাও নেই। তা আমাদের সব লোকজন এই যে এখানটা প্রচুর পরিমাণে ভিড়। এখন জুতোটা এখানে থুয়ে গেছিলাম, জুতোর মোবাইল এখান থেকে এখন নিয়ে তাই ভিডিওটা করছি। তো বিউটি দিল পূজা, আর ছেলের যে মানসিক ছিল। তো এখন চলো আমরা এই নুরু মাথায় ফাটা করে আর বউকে খাওয়াবো। কেউ নেই, নালে খারাপ হবে। তো কাকাই আমরা এখন কোথায় যাচ্ছি? আমরা এখন খুব গরম, পুজো পুজো দেওয়া শেষ হলো। হ্যাঁ, তো এখন একটু দেখি ঠান্ডা বা ডাব টাব কিছু পাওয়া যায়। চলো চলো এখন যাবো, দেখি ডাব পাই কিনা। মনে হয়তো পাবো না। তো এখন আমরা কি খাবো? ক্ষীরা। হিন্দিতে বলে ক্ষীরা আর বাংলায় কি বলে? শশা। ওরকম ভাবে মা খায় না, ওই ভিতরে মাখাতে লাগে, ওই যে ফাটা ফাটা চেরা। হ্যাঁ, ভিতরে মাখাও। শশা খাও। ও একটা লঙ্কার গুঁড়া আছে তাহলে নে একটা, তুমি নিয়ে দেখো কত বাবা যে কলা দে, ওরা খাচ্ছে। তখন আমরা আসছি খণ্ডেশ্বর মন্দিরে। তো দেখো যে খণ্ডেশ্বর মন্দির কত উঁচুতে। এরা কিছু করে না। খা খা। আমার তো তাহলে নিতে দিল না কেন? ভিডিওটা ধর, তাহলে নিতে দিল না কেন? এখানে না সবাই নিতেছে। কলা নিতে দিবে না, বাদাম। দেখো কেমন করে চলে। ওই দেখো বাদাম ছিল, ওই যে বাদাম ছিল। টোকলা খায় না। আমরা তো চোখলাই খাই। কি খাই বানর? ওই দেখ কেমন। এটাকে দেখা ভালো করে, এই যে কিভাবে দেখা। দেখো কিভাবে বানর বাদাম ছুলে খাচ্ছে। জয় শ্রীরাম।